పనిచేయాలి. కిచ్చెనగారి లక్ష్మారెడ్డి గారు. 17 మంది ఇన్ఛార్జీలు, 4 అడ్వైజర్లతో భేటీ. సీఎం సూచనలను వివరించిన కిచ్చెనగారి లక్ష్మారెడ్డి గారు. క్షేత్రస్థాయిలో ఆగస్టు 3 వరకు కష్టపడి పనిచేయాలి. ఓటరు ప్రత్యేక సమగ్ర సవరణ బూత్ స్థాయిలో నుండి ప్రతి ఓటరు ఇంటికి వెళ్లి ఎన్యుమరేషన్ ఫారంను ఫిలప్ చేసి అందించాలనే 17 మంది ఇన్ఛార్జీలకు 4 అడ్వైజర్లతో పాటు ప్రత్యేకంగా భేటీ అయ్యారు మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ ఇన్ఛార్జి కిచ్చెనగారి లక్ష్మారెడ్డి గారు. టీపీసీసీ అబ్జర్వర్ జగదీష్, నియోజకవర్గం ఇన్ఛార్జ్ దీపా భాస్కర్ రెడ్డితో కలిసి తుక్కుగూడ కార్యాలయం మండల ఇన్ఛార్జీలు మరియు బిఎల్ఏలు అబ్జర్వర్లతో మాట్లాడుతూ ప్రత్యేకంగా సమావేశం అయ్యారు. ఈ సందర్భంగా అబ్జర్వర్ జగదీష్ మాట్లాడుతూ తప్పులు తడకలు లేకుండా ఓట్లు సవరణ మంచిగా ఉండాలని ఇన్ఛార్జీలపై అబ్జర్వర్లను పెట్టడం వల్ల ప్రతి ఇంటికి కాంగ్రెస్ పార్టీ నాయకత్వం వెళుతుందని అన్నారు. ప్రతి ఇన్ఛార్జ్ అడ్వైజర్లు కనీసం రోజుకి 25 ఇండ్లకు వెళ్లాలని ప్లాన్ చేసుకోవాలి అని కిచ్చెనగారి లక్ష్మారెడ్డి గారు సూచించారు. రేపు ఎల్లుండి బూత్ స్థాయి ఇన్ఛార్జీలతో క్షేత్రస్థాయి పర్యటన చేయాలని కిచ్చెనగారు వివరించారు. మహేశ్వరం కాన్స్టిట్యున్సీ పరిధిలోని ఎస్ఐఆర్ అంటే ఈ కార్యక్రమానికి ముఖ్యంగా మొత్తం డివిజన్లు మండలాల నుండి అధ్యక్షులను అందరినీ ఇన్ఛార్జ్ని పిలిచి ఏ విధంగా ముందుకు పోవాలా ఏంది అనేది కూడా పెద్దలు కేఎల్ఆర్ అన్న గారు నిర్ణయం తీసుకొని వాళ్ళందరికీ కూడా మార్గదర్శకం చేసినారు. మరి ఇన్ఛార్జీలు వాళ్ళపైన కూడా ఒక సూపర్వైజర్ని వేసినారు. వీళ్ళిద్దరు కలిసి ఒక్కొక్క బూత్ అంటే 10 బూత్లకు ఒక సూపర్వైజర్ని వేసి ఈ సూపర్వైజర్లు బూత్ వాళ్ళని అబ్జర్వ్ చేస్తూ ప్రతి బూత్ వాళ్ళు మళ్ళీ వాళ్ళ కింద ఒక 5 మందిని వేసుకొని మినిమం ఒక 25 ఇండ్లు కవర్ అయ్యే విధంగా ఈ 3 రోజులు చాలా గట్టిగా పనిచేయాలని చెప్పి నిర్ణయం తీసుకున్నారు. అందరూ కూడా చాలా ఉత్సాహంగా ఉన్నారు. వీళ్ళందరూ కూడా గట్టి పనిచేసి కాంగ్రెస్ పార్టీ ప్రతి ఇంటికి చేరే విధంగా మేము నిర్ణయం తీసుకోవడం జరిగింది ఈరోజు.